ลากงานบุพเปตพลี ตรงกับวันตี้ 17 เดือนนี้นะครับ สำหรับสิ่งนี้ ต่อไปนี้จะทุกคนทุกท่านอยู่ในอาการสงบ เราจะได้กล่าวคำปู๋จาพระรัตนตรัย ไหว้พระ โอกาสเป๋นตานสมาทานเบญจศีล เป๋นลำดับต่อไป ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปจะได้โอกาสเมตตาข้าพเจ้าเป๋นเบื้องต้นก่อนนะครับ สุณันตุ โหนตุ เย เตวา ฟังลา ฝูงเทพเจ้าทุกด่านดาว เขตขงใจ เทวดาต๋นอยู่ใก้อยู่ไก๋ อยู่ทุกต้นไม้สะหล้าสะหลี เทวดามีทุกแห่งห้องทุกเทศต้องจักรวาล สุณันตุ จงฟังเสียงสารข้าเจ้ากล่าวประวัติกล่าวของต้านตังนงครานธรณีนุชนาถ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำอยากหมายตาง ขอมาไขประตู๋ทิพยาวาน เนาะน้อมกราบวันตี อัญเจิญมาอนุโมทนายินดี ซึ่งวรกิริยาตานเจ้าเก๊าเงาเป๋นจริง ขอจงนำเอาจื้อศรัทธาจายญิงผู้ข้าตังหลาย ขึ้นเมือถวายแก่พระอินทร์เจ้าฟ้า ว่าวันนี้ผู้ข้าจักได้บำเพ็ญตานแต๊ดีหลี โย สันนิสินโน วรโพธิมูเล มาลัง สัจเจนัง มหันติง วิจโย สัมโพธิมาคันติง วะ อนันตัญญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ติรัตนา อันว่าแก้วสามประก๋าน อันโอฬารเลิศแล้ว เป๋นแก้วยิ่งมงคล แก้วในสากลโลกลา อันมีค่าหลายหมื่นหลายแสนทั่วดินแดนลุ่มใต้ ยังเปรียบบ่ได้แก้วแปงก้าสามดวง ตี้ผู้ข้าทั้งปวงก้มกราบยอคุณแต๊ดีหลี สาธุ สิริวิสุทธา มกุฏตาปวโรจน์โสตอุดม บรมพุทธาธิรัตนะผานแก้ว พระแก้วเจ้าตังสามประก๋านก็ยังปี้บาน งามเรืองเหลือควรเปื้อหื้อมูลศรัทธาผู้ข้าตังหลายได้บำเพ็ญตานะปารมี ศีลปารมี ไว้เป๋นยอด ขอไว้กับต๋นกับตั๋วไปจุนูภาวะ ใจ๋ใจ๋รอดเถิงได้ตัดยังโลกิยะโลกุตตรามรรคผล มีพระนิพพานเจ้า เป๋นตี้แล้วแต๊ดีหลี สาธุ อาจจะในวันนี้ก็หากมาเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือน 12 ออก 8 ค่ำ เป๋นวันดีสีใสบ่เศร้า มูลศรัทธาผู้ข้าตังหลาย ตังหนุ่มเนาสาวน้อยจายญิง ก็บ่ละเสียยังฮีตบ่รีดเสียยัง ประเวณีโดยทำนองของแห่งอริยสัพปุริสะเจ้าฝูงหลวงแล้วหากเป๋นมา ในอดีตกาละเมื่อก่อน เปื้อบ่หื้อผ่อนหายเสีย มูลศรัทธาผู้ข้าตังหลาย จึงได้ตกแต่งน้อมนำมายังวัตถุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียนมาจำเนียน ไว้เหนือขันปันเป๋นสามโกฏา ปฐมวิภาคเบื้องต้นหัวตี ยอมือถวายปู๋จายังพระมุนี สากยราชกับตังพระบฏพระบาทพระธาตุพระเจดีย์ ทุติยโกฏาวิภาคอันถ้วนสอง ผู้ข้าตังหลายก็ขอพนมกร ก กราบไหว้พระธรรมเจ้าตี้ได้เตสนาไว้แก่โลกโลกาอันหอมเหินนับได้ 84,000 พระธรรมขันธทิยโกฏาภิภาค อันเปิ้นสร้างงามบ่เศร้า ผู้ข้าตังหลายยกมือถวายพระอริยสังฆเจ้าเก๊าเงา ตั้งแต่พระอัญญาโกณฑัญญะเป๋นเก๊า ตลาดต่อเต้ามาเถิงสมมุติสังฆเจ้าต๋นวิเศษ อันเป๋นบุญญาเขตในพระพุทธศาสนา บ่เต้าแต่นั้น มูลศรัทธาผู้ข้าตังหลายได้น้อมนำมายื่นยอถวายติรณปัจจัยหลายสิ่ง อันเป๋นของยิ่งควรชัน สะปริวารานังหลายหลาก ขอนิมนต์พระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมีมหากรุณา อ่อยนาปฏิกหา ฮับเอายังวัตถุสิ่งของตานของฝูงมูลศรัทธาผู้ข้าตังหลาย แม้นว่ามูลศรัทธาผู้ข้าตังหลายมีความประสงค์โดยเยี่ยมอันใดแล้ว ก็ขอหื้อสมอารมณ์ไว้ใจ๋ จุน้อยใหญ่ใจ๋เย็น อันได้ตั้งไว้ใจ๋ใจ๋ปณิธาน หากได้ตั้งไว้ สวิตันตุ ก็ขอหื้อสมต๋ามโลดพร่ำดังแก้วมณีโชติ แห่งพญาจักรวรรดิราช จุบทจุบาท อย่าได้ขาดอย่าได้คายนั้น จุ่งจักมีดังบาทพระคาถาบาลี จักได้วางเวรเกณฑ์ถวายว่า สาธุ โอกาสะ มะยัง ภันเต อิมานิ รูปะ ปุพพา ราชะตะนัง โภชนา ปิตหารัสสะ สุปา เพียญจะนะกะนัง สะปะริวารักขะนัง สังฆัสสะ สักกัจจัง เจมา ปุเจมา ทุติยัมปิ มะยัง ภันเต ตติยัมปิ มะยัง ภันเต อิมานิ รูปะ ปุพพา ราชะตะนัง โภชนา ปิตหารัสสะ สุปา เพียญจะนะกะนัง สะปะริวารักขะนัง สังฆัสสะ สักกัจจัง เจมา ปุเจมา พุทโธโน ธัมโมโน สังโฆโน อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิปปาทิกะมา ทิฏฐาโน รูปะ ปุพพา ราชะตะนัง อะเทสะ อะสาธารณะ สัพพะโลกิยา โลกุตตะรา สัพพะสัมปัตตินัง อะระหันตา มัคคะผะละตินัง นิพพานะปัจจโย โหนตุโน นิจจัง กะตัง ปุญญาโน กองบุญตังหลายนี้นา ผู้ข้าได้มาหื้อตานแล้ว ขออุทิศส่วนบุญญาราศีตังมวลฝูงนี้ ไปหายังเตวดาเจ้าตังหลาย มีพรหมารุกะเตวดา อากาสเตวดา เถิงอินทร์พรหมหมู่กุมภัณฑ์สุดา ตังโลกบาลตังสี่ ตังนางธรณี สรีกุตะอำมาตย์ต๋นจำบุญ เป๋นอันมาก เตวดาฮักษายังหอเฮือนฆราวาสพุทธศาสนา ราหูนพคราช ตังพระอริยเมตไตรเจ้าต๋นองค์อาจ ตี้จะมาเกิดโปรดมนุษยชาติหมู่ปายลุน ขอส่วนบุญ อย่าได้ขาดอย่าได้คาย ตังเจื้อจ้าญาติกา ภริยาสามิกา ลูกเต้าครูบาอาจ๋ารย์เจ้าต๋นบุญหลาย มิตรแก้วสหาย เหลือแลนับได้ เจ็ดเจ้งขบุญเป๋นเก๊า เก้าเจ้งขบุญเป๋นแดน แสนเจ้งขบุญเป๋นขนาด เถิงแก่สรรพสัตตาสัตว์น้อยใหญ่ สองตี๋นสี่ตี๋นห้าตี๋นบ่ได้ สัตว์ตั๋วมีปีกบินบนหนอากาศ สัตว์ตั๋วได้ค่ำได้คาได้ราวี ขอสุมาภัตตาและอนุโมทนาในทีฆากาละบัดนี้นั้น จุ่งจักมีตั้งแต่อิติ นะโมวิสุทธัง ภิกขะเว กานัง พุทธัง ธัมมัง สังฆัง กาเยนะ วาจา สัพพันโต สังฆมันตุโน ต่อไปกล่าวคำอาราธนาเบญจศีลพร้อมกันนะครับ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมาสีลัง วิโสธะเย สาธุ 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 โยมปากั๋นนั่งสมาธิเน่อ เอาพุทโธ พุทโธไปนะ ตุ๊เจ้าจะได้สวดสาธยายเจริญพุทธมนต์เพื่อสิริมงคลญาติโยมนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะ sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ภะ วา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิ ปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะภินิมมิตะสะวุตตันตัง คลีเมขะลัง อุทิตะโขราสะ เสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเต ภะวันตุ เต จะยะมังคะลานิ มาราทิเรกะมะภิยุสสิตะ สัพพะระติง โกลัมปะนาละวะกะ มัคคะมัททะกะยักขัง กันติโส ทันตะวิธินา จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมัง คะลานิ นาลาคิริง คัจจวารัง อะติอันตะภูตัง ทวะกิจจะกะมัสสานิวะ สุทารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเต สะสะ ภะวันตุ เต จะยะมังคะลานิ อุกขิตตะกะกะมะติหัตถะ สุทารุณันตัง ทาวันติโยจะนะปะตัง คุลิมาละวันตัง อิทธิปิ สังขะตะมะโน จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ กัตวา นะกัตถะมุตตะรัง อิวะ กะปินิยา จิญจายะ ทุตตะวา จานัง จะนะกา ยะมะเส สันเตนะ สุมาวิธินา จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะ มังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวาทะเกตุง วาทะปิโลปิตะมะนัง อะติอัตถะภูตัง ปัญญาปะฏิปัจจาริโต จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต จะยะมังคะลานิ นันโทปะนันทะปุจจกัง วิ ปุตตัง มะหิทธิง ปุตเตนะ เถระปุจจเกนะ ธะมาปะยันตุ อิโตปะเทสะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวันตุ เต ชะยะมังคะลานิ ทุกขาหาทิฏฐิภุชฌะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิ สุทธิเมธิ ภะคะ ภิธานัง ญาณะคะเตนะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวันตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะ ชะยะมังคะละอัฏฐกาถา โย วาจะโน ทินะทิเน สะระเต มะทันติ หิตวานะ เนกะวิวิธานิ จุปัตตวานิ โมกขัง สุขัง อะธิคะมายะ นะโร สะปัญโญ นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตะวัง วิชะโย โหหิ ชะยะโส ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะมุททะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิฏฐิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตันเต ปะทักขิเณ ญาติโยมศรัทธาสาธุชนทั้งหลาย วันนี้เราได้มาร่วมกันสร้างบุญสร้างกุศล เนื่องในวันพระ วันธรรมสวนะ วันรักษาศีล วันฟังธรรม ฟังว่าวันรักษาศีลนี่เหมือนกับว่าจะรักษาแค่วันเดียว ไม่ใช่นะ เป๋นวันสมาทาน วันสมาทานรักศีล แต่ว่ารักษานี่มันต้องรักษาอยู่ตลอด เพราะว่าศีลนี่เรียกว่าเหมือนตู้เย็นนะโยมเอ้ย ตู้เย็นนะ ตู้เย็นเนี่ย โยมเอาจิ๊น เอาอาหาร เอาหยังใส่เข้าไป มันฮักษาได้หรอก ฮักษาไว้บ่หื้อของเฮาเสีย บ่หื้อของเฮาบูด บ่หื้อของเฮาเน่า โอ้ ถ้าเอามาเอาไว้ในตู้เย็นนะ แก๋งอย่างลำๆ ดีๆ เนี่ย แก๋งไว้เจ๊า โอ้ ไม่ค่ำดีกิ๋นแล้ว บูดแล้ว แต่ว่าถ้าเอาใส่ไว้ในตู้เย็น มันฮักษาได้เนาะ มันฮักษาได้ดีเย็นน่ะ ของบางอย่างเนี่ย โอ้ เอาใส่ตู้เย็นไว้นะ มันฮักษาได้จัดเหมือนเตื้อ โอ้ ได้อยู่เป๋นหลายวัน เป๋นวันก็มี เป๋นเดือนก็มี บางสิ่งบางอย่างเนี่ยฮักษาไว้ มันฮักษาได้ เนี่ย ตู้เย็นเนี่ย เพราะนั้นตู้เย็นนะ เปิ้นแป๋งขึ้นมา เอาไว้ฮักษาสิ่งต่างๆ เหล่านี้ ศีลก็เหมือนกั๋นโยม ศีลนี่ก็ฮักษา ฮักษากาย ฮักษาวาจาของเฮานี่นะ บ่หื้อมันเสีย ถ้าว่ามันเสียนี่มีเรื่องเนาะ มันเสียนี่ แก๋งถ้ามันเสียกิ๋นบ่ได้ล่ะ นะ แก๋งนี่ถ้ามันเสียกิ๋นบ่ได้ แล้วคนเฮาก็เสียได้เหมือนกั๋นเนาะ ถ้าบ่มีศีลนี่เสียนะ โยมเอ้ย ถ้าบ่มีศีลเนี่ย อย่างคนตี้ยังศีลข้อปาณาข้อตี้ 1 เนาะ ศีลข้อปาณา คือว่าห้ามฆ่าสัตว์ ถ้าว่าไปฆ่าสัตว์ สัตว์ในตี้นี้บ่ใจ้หมายถึงว่าสัตว์อันทั่วไปนะ คำว่าสัตว์ในตี้นี้คือสัตว์ตั้งแต่มนุษย์ลงไปนั่นแหละ ตั้งแต่มนุษย์ลงไป เดี๋ยวนี้เปิ้นมีกฎหมายคุ้มครองสัตว์เนาะ โอ้ นับได้นับเยียะสัตว์ไปเรื่อยบ่ได้หรอกเนาะ สัตว์บางสิ่งบางอย่างเนี่ย เฮาจะไปเอา เฮาเรียกว่า ไป ไปเยียะเปิ้นได้ ไปบุกเปิ้นได้ ไปตี๋เปิ้นได้ ไปฆ่าเปิ้นได้ บ่ได้นะ สัตว์เปิ้นมีกฎหมายคุ้มครอง เนี่ย เพราะนั้นศีลเนี่ย ศีลเนี่ยจึงถือว่าฮักษาศรัทธานะ ฮักษาศรัทธาเฮาทุกคน ทุกคนเหมือนตู้เย็นฮักษาศีลน่ะนะ จ๋ำไว้นะ บอกลูกบอกหลานด้วย สู สูต้องมีศีลนะ สูต้องฮักษาศีลนะ สูต้องฮับศีลนะ ระวังนะ ระวังเหย สูฮู้จักตู้เย็นก่อ งัวตี้ใส่ตู้เย็นมันบ่เสียก้อนหยังฮู้ก่อ มันใค่กิ๋นเย็นอย่างใดก็ได้เนี่ย แล้วก็บ่เสียหาย เออ นั่นแหละ เพราะว่าตู้เย็นมันฮักษาไว้ก่อ ศีลนี่ ศีลนี่ก็ฮักษาสูก่อแม่ แม่ตี้ดีฟังพระเจ้าพระองค์ฟังดี เพราะฉะนั้นลูกเต้าก็ต้องมีศีล ศรัทธาตังหลาย เดี๋ยวนี้ร้อนเลย เขาบ่ค่อยฮู้ เขาบ่ค่อยฮู้ เขาต้องพยายามเน่อ เขาต้องพยายาม ต้องหมั่นจ้ำจี้จ้ำไช ปากเปียกปากแฉะกับลูกกับหลาน ถ้าบ้านมันบ่ฮู้คุณนะ โอ้ บ่ฮู้คุณได้ละ เพราะว่ามันก็จะไปของมันต๋ามภาษาของมันนะ มันก็ไปเลย เพราะว่ามันบ่ได้มีใผชี้แนะชี้นำ เหมือนกั๋นนะ ศาสนาเนี่ย ถ้าบ่มีศาสนา บ่มีพระพุทธเจ้าชี้แนะชี้นำ ก็บ่ฮู้ศีลฮู้ธรรมสักสิ่งสักอย่าง เอา ฮู้แต่ว่าเกิดมาเนี่ย อันนี้มันลำก็จะกิ๋น อันนี้มันบ่ลำเอาขว้าง บ่ฮู้ว่าอันใดดีอันใดฮ้าย แต่พอเฮามีศาสนา เฮามีพระพุทธเจ้า ชี้แนะชี้นำสั่งสอนเอาไว้ คือทำอันนี้ได้เน่อ อันนี้ทำได้เน่อ อันนี้ทำดี อันนี้ทำแล้วเป๋นกุศลผลบุญนะ อันนี้ทำแล้วดี เป๋นบาป เป๋นโต้ษ เป๋นทุกข์ คนเฮาเกิดมาแล้ว จะบ่ได้ตุ๊กข์ จะบ่ได้เสียค่า พระพุทธเจ้าสอนนะ ตุ๊กข์กับหยัง ตุ๊กข์กับบาปกับกรรมเนี่ย ตุ๊กข์กับกิ๋นกับว่า นี่พระพุทธเจ้าบ่ปอเท่าใด แต่ว่าถ้าตุ๊กข์กับบาปกับกรรม ตุ๊กข์กับบาปกับกรรม ตุ๊กข์กับบุกกั๋น ตี๋กั๋น เยียะกั๋น ด่ากั๋น เถิงวันนี้ เถิงวันนี้คนก็ตุ๊กข์กับเรื่องนี้นัก เถิงวันเนี้ย เตียวไปกั๋น กั๋น กั๋น ก้อถนนหนตางอย่างต่างๆ นานา คนมันใจ๋หิ้น คนใจ๋หิ้นเลยนะ เออ อะหยังน้อยก็โกรธกั๋นละ อะหยังน้อยก็จะเอาเรื่องกั๋นละ อะหยังน้อยก็เป๋นบุก อะหยังน้อยก็เป๋นตี๋ อะหยังน้อยก็เป๋นโมโหโกรธา บีบแตรใส่กั๋นอย่างใด ขี่รถขี่ลาเนี่ย เออ ต่างคนก็ต่างกั๋น ชนกั๋น ต้องมาชนกั๋น ไปบีบแตรใส่กั๋นว่า เออ เนี่ย มันคนเฮาเดี๋ยวนี้นะ บีบแตรใส่กั๋นก็เป๋นอันว่าโกรธกั๋นละ เกลียดกั๋นละ หาว่าดูถูกดูแคลนกั๋นละ เออ มันก็กึ๊ดกั๋นไป จิตใจ๋เนาะ จิตใจ๋มันบ่อยู่ตี้เดิม โยม จิตใจ๋มันกึ๊ดไปสัพพะ ยิ่งวันยิ่งบ้าน ยิ่งโลกเจริญเท่าใดเนี่ย จิตใจ๋ก็กึ๊ดนักไปติ๊กๆ วันนี้ พอจะเยียะใดบ่หื้อจิตใจ๋เฮาเนี่ยเครียด ต๋อนนี้คนเนี่ยเป๋นโรคเครียดนัก คนเนี่ย คนเฮานี่เป๋นโรคเครียด เครียดกับหยัง ก็เครียดกับกำกึ๊ดนั่นแหละ เพราะกำกึ๊ดมันนัก เพราะฉะนั้นพระพุทธเจ้าจึงสอน ข้อต่อมาคือเรื่องของสมาธิ สมาธินี่เปื้อเอาไว้หยัง สมาธินี่เปื้อเอาไว้ก๋ำจัดความเครียดนั่นโยม เพราะว่าสมาธินี่ก๋ำจัดความเครียดได้ ทำไมถึงก๋ำจัดความเครียดได้ เพราะว่าในเวลาทำสมาธิพระพุทธเจ้าสอนนะ สอนว่าถ้าเฮากึ๊ด เฮาเมากะกึ๊ดเนี่ย เฮาเมากะกึ๊ดเนี่ยมันบ่มีสมาธิ เพราะฉะนั้นพระพุทธเจ้าบอกว่ากึ๊ด เวลากึ๊ดปุ๊บ พระพุทธเจ้าก็กำหนดว่ากึ๊ดหนอ กึ๊ดหนอ เวลาโขดพระพุทธเจ้าก็คือกำหนดนะ คือโขดหนอ โขดหนอ อย่างตี้เฮาสอนกั๋นมาตั้งแต่ไหนแต่ไร ตั้งแต่ดึกดำบรรพ์มาแล้ว เปิ้นว่าหื้อนับ 1 เถิง 10 ก่อนเน่อ ได้ยินได้ฟังหยังจะไปฟั่ง จะไปฟั่งเจื้อ จะไปฟั่งโขด จะไปฟั่งเครียด จะไปฟั่งฟ้าว มันจะต้าว มันจะโลภ มันจะเจ็บ จะเสียหาย หื้อกึ๊ดดี หื้อถองดี หื้อกึ๊ดหื้อถองหื้อตองหื้อดีๆ มาเดี๋ยวนี้ คือตองนี่คือหยัง ตองนี่ก็คือปัญญาแล้วกั๋นเนาะ นำด้านคือว่าศีล สมาธิ ปัญญา ถ้ากองมันดีแล้ว บางสิ่งบางอย่างบางทีมันคนเฮาเห็นแก่ตั๋วเนาะ มันเข้าข้างตั๋วเอง มันต้องกูเนี่ยถูก มันตึงบ่ถูก นี่นะ ต่อไปเฮาเปลี่ยนใหม่ว่า มึงถูก กูนี่บ่ถูก โยมแป๋งใจ๋บ่นะ ต่อไปนะ ป้อมันว่านี่นะถูกละ แม่นี่ก็เนี่ยมันถูก ว่านี่นะ คือคนเดียว ลูกยังถูกแล้วนะ แม่ถ้าถูกนะเนี่ยนะเนาะ เออ มันปิ้นนะ ฮ้ายก๋ายเป๋นดีไปเนี่ยนะ ชั่วก๋ายเป๋นดี ตุ๊กข์ก๋ายเป๋นสุขนะ ก็เอาว่าอย่างไว้นั้น ก๋านตี้เฮาฮู้จักว่า เฮาว่าถองหรือว่าตองเนี่ย นับ 1 เถิง 10 เนี่ย โอ้ มันได้สติ มันได้ปัญญาเกิดขึ้น แทนตี้จะฮ้ายก๋ายเป๋นดี แทนตี้จะตุ๊กข์ก๋ายเป๋นสุข แทนตี้จะฆ่าก๋ายเป๋นเมตต๋า นะ แทนตี้จะโกรธก๋ายเป๋นยินดี เนี่ย สิ่งตี้มันตรงกั๋นข้ามเนี่ย มันเป๋นดี เป๋นกุศล เป๋นบุญ เป๋นกุศล ญาติโยมบางคนทำบุญมาแต่ว่าขี้โขด บุญมันก็แก้บ่ได้เนาะ มันท้ายมันก็จะเอาไปลงตี้ต่ำอยู่ดีอะนะ เพราะนั้นถ้าทำบุญแล้วก็บ่หื้อโขด ทำบุญแล้วก็บ่หื้อมักเคียด ทำบุญแล้วก็บ่หื้อมักไห้ มักโจม โจมหรือโจมเรื่องอะไรตี้โจมไม่ดีกว่า ตามใจ๋ตั๋วเองว่า วันนี้กูจะโจมเรื่องไหนบ้าง ก็ข้ามก่อนนอน กูได้โจมเรื่องไหนบ้าง เห็นไหม กูนี่มันดีแต่ที่ว่า ต่อไปตึงบ่โจมละ เนี่ยนะ โจมละ มันว่าถ้าบ่โจมเนี่ย บ่โจมเพราะว่ามีชีวิตอยู่ด้วยผญาปัญญา ศรัทธาตังหลายเฮาเนี่ย มีผญาปัญญาเป๋นยอดของชีวิตนะ เพราะฉะนั้นโยมบ่ใจ๊สักเตื้อ โยมบ่ใจ๊ผญาปัญญา โยมใจ๊ก็ไอ้ว่าโมโห โทโส ก็โกรธ เอาวิโตเขาว่าอย่างลุงเดินเลยไปว่า มันวิโตแล้วไปมันเนี่ย คนเฒ่าคนแก่มันจะว่า วิโต วิโต มันว่าเอาตัวเก่าเขาว่า เออ ต่อไปเอาเปิ้นว่าก็เนาะ นับ 10 นับ 1 เถิง 10 ก่อน ถ้ามันยังบ่หาย มันลงได้ก็ต่อเนี่ย เถิง 100 เถิง 1000 ถ้าว่า 1000 มัน ถ้า 1000 นี่ให้นะ ถูกละ นั้นเพียงเอาขึ้นมา ตี้เขาว่าน่าจะผิดแท้เนาะ ต่อไปนับ 1 เถิง 100 ถ้ามันยังบ่ค่อยอยู่ไป นับ 1 เถิง 1000 ต่อจากนั้นมันจะดับหมด ดับหมด ดับโลภะ ดับโทสะ ดับ เออ โยมตังหลาย ตี้เฮาเป๋นสุข เป๋นสุขตึงวันตึงวันนะ เพราะว่าตรงนี้มันดับนะ ถ้าว่ามันบ่ดับนะ เฮาก็เป๋นสุขเนาะ จ๋ำไว้นะ ถ้าโลภะโทสะโมหะมันดับเมื่อใด เฮาเป๋นตาสุขเมื่ออั้นนะ เออ มันมาเบียดเบียนเอาความสุขเข้าไปอะ โลภะก็ดี โทสะก็ดี โมหะก็ดี ตี้เฮาเป๋นตาสุข เพราะว่ามันบ่มีโลภะ บ่มีโทสะ บ่มีโมหะ โยมศรัทธาตังหลายจ๋ำอันนี้ไว้ให้ดีเต๊อะ เออ มันมาแย่งเอาความสุขของเฮาไป มันมาบิด มันมาแม่น มันมาสิ มันมาลักเอาไปหมดตุ๊กหมดเสี้ยงเนาะ จ๋ำไว้นะ โยมนี่ไปห่วงเก้าครัวนั่นน่ะ แต่บ่ห่วงว่าตั๋วความสุขของตั๋วเก่า ความสุขของตั๋วเก่า มันถูกอันนั้นมันมาแม่น มันไปหมด เอาไปกิ๋นหมด เปิ้นเป๋นสุขหมด เฮาก็เป๋นตุ๊กข์อยู่ตลอดไปเนาะ ต่อไปนี่เฮาต้องห่วงความสุขของตั๋วเอง จะไปบิด จะไปแม่น จะไปให้มันเสีย เออ เฮาก็จะได้ โอ้ เนี่ยโห บุญเนาะ เนี่ยบุญตี้รักษาเนาะ ขอศรัทธาอยู่เย็นเป๋นสุข กู้ผู้กู้คนกิ๋นเต๊อะ สาธุ ต่อไปกล่าวคำถวาย ตั้งนะโมสามจบพร้อมกันก่อนนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สังฆัสสะ โอโณชะยามะ โอโณชะยามะ สาธุโนภันเต สาธุโนภันเต ภิกขุสังโฆ ภิกขุสังโฆ อิมานิ อิมานิ ภัตตานิ ภัตตานิ สะปะริวารานิ สะปะริวารานิ ปะฏิคคัณหาตุ ปะฏิคคัณหาตุ อัมหากัง อัมหากัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าแด่พระสงฆ์ผู้เจริญ ขอพระสงฆ์จงรับ ขอพระสงฆ์จงรับ และรับทราบ และรับทราบ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ซึ่งภัตตาหาร ซึ่งภัตตาหาร พร้อมของบริวาร พร้อมของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ แด่พระรัตนตรัยทั้งสาม แด่พระรัตนตรัยทั้งสาม ผู้ประเสริฐ ผู้ประเสริฐ ขอพระรัตนตรัยทั้งสาม ขอพระรัตนตรัยทั้งสาม ผู้ประเสริฐ ผู้ประเสริฐ จงรับ จงรับ ซึ่งภัตตาหาร ซึ่งภัตตาหาร พร้อมของบริวาร พร้อมของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อความเจริญรุ่งเรือง เพื่อความเจริญรุ่งเรือง แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย แก่ปิยชนทั้งหลาย มีบิดามารดา มีบิดามารดา เป็นต้นด้วย เป็นต้นด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่เทวบุตรเทวดาด้วย แก่เทวบุตรเทวดาด้วย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ ต่อไปตั้งใจบุญน้ำรับพรนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติ โย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมัง คะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ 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 ต่อไปกล่าวกำแผ่เมตตาให้กับสรรพสัตว์ และแผ่เมตตาให้กับตัวเองว่าตามนะครับ สัพเพ สัตตา สัพเพ สัตตา สัตว์ทั้งหลาย สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมดทั้งสิ้น อะ เวรา โหนตุ อเวรา โหนตุ จงเป๋นสุข เป๋นสุขเถิด จงเป๋นสุข เป๋นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกั๋นและกั๋นเลย ซึ่งกั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ อัพยาปัชฌา โหนตุ จงเป๋นสุข เป๋นสุขเถิด จงเป๋นสุข เป๋นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกั๋นและกั๋นเลย ซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ อนีฆา โหนตุ จงเป๋นสุข เป๋นสุขเถิด จงเป๋นสุข เป๋นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มีความทุกข์กาย ทุกข์ใจ๋เลย ทุกข์ใจ๋เลย สุขีอัตตานัง สุขีอัตตานัง ปริหะรันตุ ปริหะรันตุ จงมีความสุขกาย จงมีความสุขกาย สุขใจ๋ สุขใจ๋ รักษาตน รักษาตน ให้ป๊นจากทุกข์ภัย ให้ป๊นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิด อะหังสุขิโตโหมิ อะหังสุขิโตโหมิ นิททุกโขโหมิ นิททุกโขโหมิ อะเวโรโหมิ อะเวโรโหมิ อะโรโคโหมิ อะโรโคโหมิ สุขีอัตตานัง สุขีอัตตานัง ปริหะรามิ ปริหะรามิ ขอให้ตัวของเราเอง ขอให้ตัวของเราเอง จงมีความสุข จงมีความสุข ปราศจากทุกข์ ปราศจากทุกข์ ไม่มีภัย ไม่มีภัย ไม่มีเวร ไม่มีเวร ไม่มีโรค ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ ต่อไปเข้าสู่ภาวนาใหม่ กำหนดลมหายใจเข้า ลมหายใจออก เข้าสู่ลมหายใจ ณ บัดนี้ ครับ ขอบทสวดแผ่เมตตาพร้อมกันนะครับ อิทัง ทานะ ธัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละธัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนาธัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โหนตุ เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุ ขิตา โหนตุ ทุกขา ปะมุญ จันตุ สัพเพ อะญาติโย ปัจจะยา สุขิตา โหนตุ ทุกขา ปะมุญ จันตุ สัพพะสัมปะตินัง สะมิจฉันตุ โว วันทามิ พุท ธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะ ถะ เม ภันเต วันทามิ สังฆัง สัพ khamatha me bhante vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante vandāmi tetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. กราบหนึ่ง กราบสอง กราบสาม เอาปีหน้าไปตั้งก็มาข้า ไปข้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะ วะโต อะระหะโต สัมมาสัมพุทธัสสะ เกสาวะระ มัฏฐะรุงคัง วะรัญญะธาตุง สุเทวะนามะคัง นะระเทเวหิ สัพพะปูชิตัง อะหัง วันทามิ สัพพะทา ปัญญาวา อัสสมิง เยวะ จันทิมา อิวะ ธาระยัง ปิฏะกะกะเย สาสะนะ นิยานิเกติ มุขขะปะทะมะวะรัง อะปายะนิวาระณัง อะระหัง สักขะโสปานัง ปะทะมัง อุปัชฌาย์ หะหะเกตวา ปะทะจีวะรัง ยังยัง ชาตัง สังฆะมัชเฌ ปุจฉาสะวาหะ กล่าวกำลาพระสงฆ์นะครับ หันทะทามิ หันทะทามิ มะยัง ภันเต มะยัง ภันเต กัจฉามะ กัจฉามะ อาหุกิจจามะยัง อาหุกิจจามะยัง อาหุกะระณียา อาหุกะระณียา วันนี้ศรัทธาทั้งหลาย ได้มาบำเพ็ญบุญบำเพ็ญกุศล เป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว จำเป็นจะต้องกลับคืนสู่เกหะบ้านช่องห้องหอ ที่อยู่ที่อาศัยของตน อยู่กับหมู่ Salut à Bouddha, il est dedans, avec les rouges à lèvres, c'est le style birman. ทุกคนด้วยเทอญ สาธุ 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 Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Bhavantu te. Sādhu sādhu sādhu. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi, jayassu jayamaṅgale, aparājitapallaṅke, sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ, aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ, supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca, suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ, vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ, paṇidhī te padakkhiṇā, padakkhiṇāni katvāna, labhantatthe padakkhiṇe. สาธุ หลวงพี่เจ้า ขอรับน้ำมนต์อีกได้ไหม เพราะว่ามา เดี๋ยว เดี๋ยว เดี๋ยว